ఒక ఊర్లో కాంతమ్మ అనే ఒక పెద్దమ్మ ఉండేది. ఆమెకు పెళ్లి వయసుకు వచ్చిన ఒక కొడుకు ఉండేవాడు. వాడి పేరు సురేష్. వాడికి మంచి అందమైన అమ్మాయిని ఇచ్చి పెళ్లి చేయాలని ఆలోచనలో ఉంటుంది పెద్దమ్మ. ఏంటే సునీయట ఇట్టొచ్చావు, ఏంది సంగతి? ఓ పెద్దమ్మ, పక్కూరులో సుబ్బయ్య అని చెప్పేసి రైతు ఉన్నాడు. ఆయనకి 4 కూతుర్లు. 3 కూతుర్లకు పెళ్లి చేసాడు. 4వ కూతురు ఉన్నది, అందరికన్నా లాస్ట్ కూతురు. ఆ అమ్మాయి ఇంటి పనులన్నీ చక్కగా చేస్తుంది, బాగా అందంగా ఉంటుంది. 10వ తరగతి ఫెయిల్ అయిపోయి ఉంది. అన్ని పనులు చేసి పెడుతుంది. నీకు టయానికి అంత పువ్వు కూడా వండి పెడుతుంది. నువ్వు ఆ పిల్లని నీ కొడుకిచ్చి పెళ్లి చెయ్యి, బాగుంటుంది. అమ్మాయి చాలా అందంగా ఉంటుంది. అలాగే సునీత, నా కొడుకు సురేష్ వచ్చిన తర్వాత వాడితో చెప్పి పక్క ఊరికెళ్ళి ఆ పిల్లని చూసుకొని వస్తామే, సరేనా? నువ్వు చెప్పిన దానికి చాలా సంతోషంగా ఉంది. మా రేపు టౌన్కి వెళ్తున్నాను ఎరువులు తెచ్చేదానికి. నీకేదన్నా కావాలంటే చెప్పుమా, అక్కడి నుంచి ఏదన్నా తెస్తాను. నేను వచ్చే వరకు ఇంట్లో జాగ్రత్తగా ఉండమ్మా. నాయన సురేష, పక్కింటి పంకజము ఒక మంచి సంబంధం చెప్పిందిరా. పక్కూరులో రైతు సుబ్బయ్య అంటే ఆయనకు 4 కూతుర్లు అంటారా. చిన్న కూతురు చాలా అందంగా ఉంటుందంట, 10వ తరగతి ఫెయిల్ అంట, ఇంట్లో పనులన్నీ బాగా చేసుకుంటుందంట, అందంగా కూడా ఉంటుందంటరా. మనం రేపు పోయి ఆ అమ్మాయిని చూసి ఆ సంబంధం చేసుకుంటే బాగుంటుందిరా. నువ్వేమంటారా సురేష? వెళ్తాము రేపా? సరేమ్మా, అలాగే రేపు పోయేసి పక్కూరు సుబ్బయ్య కూతుర్ని చూసుకొని నచ్చితే అక్కడే తాంబూలాలు మార్చుకొని వచ్చేస్తామమ్మా. సరే, రేపు బయలుదేరతామ్మా. అలా పెద్దమ్మ సురేష్ నడుచుకుంటూ పక్కూరికి వెళ్ళి సుబ్బయ్య కూతుర్ని చూస్తారు. సుబ్బయ్య కూతుర్ని చూడంగానే సురేష్కి బాగా నచ్చుతుంది. అప్పుడప్పుడే అక్కడే పెళ్లి చేసుకుని ఇంటికి తీసుకుని వస్తాడు సురేష్. చూడే కొత్త కోడల, నా కొడుకు చాలా అమాయకుడు, వాడిని చాలా జాగ్రత్తగా చూసుకో. ఈ రోజు నుంచి ఇంటి బాధ్యతలన్నీ నీకు ఒప్పచెప్తున్నాను. ఇంకా జాగ్రత్తగా ఇంటిని మెయింటైన్ చెయ్యి. ఈ ఇంటి పేరును, నీ భర్త పేరును, ఒక మంచి కోడలుగా పేరును నిలబెట్టు. అలా చెప్పి పెద్దమ్మ వెళ్ళిపోతుంది. మరుసటి రోజు సురేష్ ఆవులను తీసుకుని పొలంలోకి వెళ్తాడు. ఏమి కోడలా, ఇంకా ఎన్ని ఏళ్ళు నేను వేచి ఉండాలి? ఈరోజు మాపు పోయేదానిలాగా ఉన్నాను. నువ్వు తొందరగా ఒక బిడ్డని కనిస్తే వాడిని చూసుకొని నేను వెళ్తాను కోడలా.